আজি তো পানী খেতি যাই আছে দে, এইটো পানী খেতিৰ অলপ কাম থাকে না, তুই যাই আছে। এইটো বাবা আৰু আমা তাই জোন আৰু ভাই আৰু পুনিলা মতা আৰু পিছতে মানুহ বেছি বেৰাই আছে। তো এনেই পিছতে দেখাই দিব কামটো কি আছে, তুমি না দেখাই দিব আৰু পানী খেতি বি দেখাই দিব মোক না, তো চাই থাকিবি চাবি পানী খেতি এইটো এইটো আছে দে। বোলে তাতে যাই আছে ওচৰৰ পৰা দেখাই দিব কেনেকুৱা আছে, থাকে মনখন আৰু মোখান লাভ বস্তু মানে এনেকুৱা মিক্স আছে পানী খেতি তাতে ওচৰতে জেগা দেখাই দিব চাবি নে পানী বি ইয়াতে আছে তোৱে অক ট্ৰিতে না, এইটোৱে চাবি যাই থকা দেখি আছে না বুলিবি, এইটো কাটিবলৈ বিষি আলিছে আছে এইটো এইটো লাখুৰিটো বিষি হাৰ্ট আছে না চাবি এনেকুৱা, ইয়াতে চান্দা বি দেখি আছে আৰু এইটো ওপৰতে চাবি এনেকুৱা আছে। এইটো না মোখানটো খুৰীটো ৰাস্তাতে না চাইড চাইডে খেতি ৰখিলে বি খুৰীটো এনেকুৱা ৰাস্তা জেগাতে তো মোখান এনেকুৱা ৰাখে কিলো ক'লে এইটো মোখান আপডাউন কৰা তাৰমানে ঠাণ্ডা কৰি কিনে আপডাউন কৰিলে না, আৰু এইটো এইটো মোখান বি এনেকুৱা ৰাখে বি বেছি চেফ আছে না, এইটো পৰা ৰাস্তা চাইড চাইডে এইটো খেতি কৰিলে বি মোখানটো এইটো ৰাস্তা মেইন ৰাস্তাটোতো কেতিয়া বি খুৰীটো নাচে মোখান এনেকুৱা ৰাখে কোন কোন লাগে খেতি হবি এনেকুৱা ৰাখে মোখান চাবি খাওঁ এইটো না মইলা বাবা বাবা বনা লাছ দে মেহেন লা না, তো ডেমান লা আছে চাবি মেহেন লা এইটো ৰচিপি এইটো বি ডেমান লা আছে তো তাইখান গীত দিবলৈ লৈ যাই আছে, তো মানুহ বেছিভাগ এইটো চাদি দিয়ে না এইটো দিবলৈ এইটো খান বি ডেমান কৈ থাকে, তো ডেমান নহ'লে তাই নাপনে না এইটো লা ডেঙাটো মোখান লা বস্তি যে পৰটা থাকে এইটো পানী খেতি চাইছে বুলি না বুলিবি ভাল পৰা পাকে নাই তাই যোন চাই তো ঐ চাবি পানী খেতি পঞ্চাছ দে বহুতো ওপৰ ফালে পূৰা এনেকুৱা লাষ্টাক এনেকুৱা আছে চবটো পানী খেতি আছে মোখান লাটো এইটো দুইটা খৰ দেখি থাকে না এইটো বি দুইটা বি মোখান লা আছে এইটো বহুতো লাষ্ট ওলাই এইটো এইটো ওপৰ তাক যাই আছে আৰু নিচে তাক না এনেকুৱা আছে চব পিঠাটো তো ধানটো ভাল পৰা ওলাই আছে চাবি এইটো লাভ ফ্ৰুটছটো না এইটো লাভ ফ্ৰুটছটো মোৰ খান লাভ বস্তু বেছি পায় গতিকে আপোনাৰ কি কয় নিজৰ লগ কথা পৰা কি কয় তো কমেণ্টছ কৰি দিবি মই বি জানো বোলে মানুহে চাবি চাবি এইটো পানী খেতিটো ইংকা আছে আৰু এইটো বহুতো দেখি থাকে এইটো মোক আনলা টুপি আৰু এইটো ওপৰতে ইংকা যাই আছে তাৰ ফ্ৰুটছ লা গাছটো না বিছ আছে দে এইটো তাতে গাৱা লা গাছ অৰেঞ্জ লা আৰু এইটো পেচন ফ্ৰুটছ লা আৰু এইটো পিছ লা না ইংকা এতিয়া পানী খেতিটো ফ্ৰুটছটো মোৰ খান বেছি থাকে আৰু ইয়াতে অৰেঞ্জ বি দেখাই দিব চাগে ইমান সৰুটা খৰা আছে চাই কোনটা আছে ইমান ভাল পৰা নাই চলা দেখাই দিব মই চাবি নাই বেছি ধৰা আছে দিছে আৰু এনেকুৱা এতিয়াতো অলপ বহিছোঁ কৰি না খাবলৈ লাগে টাইম গুচি যাওঁ এই চিলিপি চাই না নাপায় কি নাই এনেকুৱা ওলাই আছে চব লেতেৰা পৰা পৰা চাবি অৰেঞ্জটো ইমান ভাল পৰা ওলাই আছে এতিয়াতো পাইকাই নিচিনাটো মই লৈ চাব এইটোতো পাইকাই নিচিনা চলিবি ইমান ভাল নাথাকিব ওলাই এই চাবি না পামকিন বি ধৰি আছে দেখতাই আৰু ইয়াতে বি অৰেঞ্জ বেছি আছে খেতি একটা ওলাই দিবি বেছি আছে আৰু ইয়াতে বেছি আছে এইটো খেতি না খেতিও তো ওলাই দিবি মোখান লা আছে আৰু এইটো ইয়াতে না তো ওপৰ তাক যাই আছে আৰু ইয়াতে নিচে ইয়াতে ফেলি পিনি চিপচি যায় এইটো বস্তিতে না এইটো মোখান লা বস্তিতে চবচে পানী খেতি ডাঙৰ ওলাটো এইটো মোখান লা আছে এনেকুৱা আছে পানী ইয়াতে পৰা থৈ দে ইমান ফ্ৰেছ আছে চাই আৰু খেতি লাভ কৰিব ইংৰাজী মই চাবি
ফিতিলা কোটিং কাছে আর ভিতরে ঠিক আছে ইয়াত মানে আইকে নমাইছি কলে এতে উমাই থাকে মই বেশি পাবি আর এতে পাবলিক খান উমাই থাকে সব বিপি কি খান উমাও লাগে রেডি করি কিনা আছে ঠিক আছে দে তো আমার পরা লেডিস লেডি ফিঙ্গার কয় নাকি এটুক কালেক্ট করে আছে মখান তো বেশি পাক না এনে দা হালকেন রাখে থাকে এটু সবচেয়ে ময়লা ফেভারিট আছে দে ভেজিটেবলস দে না অল্প হার্ট হার্টটু বিচন রাখে দিব এখন সব সব থাকা খান্দু লই গ্রিন চিলি চাবি ইমান ডাঙর ডাঙর মো খানলা এই মেঙ্গো লা না গাছ মেঙ্গো এই সবচেয়ে ডাঙর লাগে হলে বে ধুরা পি ইটা গাছপরা বেশি ডাঙর হওয়া ইমান ভাল পড়া না ধরে ধুলে একটা দুইটা ধুলে পি মানুষরা উঠাই খাই দে তো পাই না ডেঙা আছে এই নি পা মান পথাই খাবো একটু না সাগে লিমন তো ইমান বেশি ধরে আছে দে মানে বেশি দেরি পানি খেতে দিয়ে না হয়েছে কিলো গে মানে টাউনতে বয়ে থাকে না লিমন আছে দে বেশি পাল আছে তো ভাল ওলা আছে লিমন দিয়ে বহুটা ধরে আছে আর এলাইচি লাগাস পিতাতে আছে লিমন পিতাতে আছে বলি এমনি পিছিয়ে উঠালা না মই দেখাই দিব তাই মোখান পানি এতে বে পানি ইমান ক্লিয়ার আছে ক্লিন টু ক্লিন আছে নদী লা আছে নদী টুইটো আছে ইয়াতে মাছ পি পাই থাকে মোখান হলে বে আজিকালি মাছ খুব লাই তো অলপ ভানে নাকি তো পানি পিছিয়ে আছে না তাই এটা তো ধান খানতো এনেকা ব্লুম করা শুরু হয়ে যায় অক্টোবরতে হার্ভেস্ট করো না তো স্যার এনেকা ব্লুম করা সিজন হয়ে যাচ্ছে তো নদীর ইটো আছে দে তাই মাছ না মাছ তো বেশি পায় ফ্রক আর এই কেকড়া খান বেশি পায় ওদের মোকানলা বস্তু মান তো কেকড়া তো ইমান সিরিয়াস না থাকে মাছ তুই চলাই থাকে ওদের না কেকড়া তো ইমান সিরিয়াস না থাকে নিয়ে কালি প্রশ্ন মই ফিশিং করা খানবে টাইম পাইছি বলে মই দেখাই দিব এইটু আমার পর লোয় নিলা না ভেজিটেবলস একটা দুইটা লেডি ফিঙ্গার আর এই রাজা মরচা কুকুম্বার ঠিক আছে আরে হিয়াতে এটা তো না বিনস উঠাই আছে আমার পর এইটুর কারণে এনেকা ফ্রেজ ফ্রেজ চলে আছে সব কেটে আছে সেখান উঠালো সেটা হয় নকল বাকি নজানে পাম কিনে একটাই ঠিক আছে তো আর এতে মো একটা দেখাবলে পাওয়াছে চিরা লানের সিটু আছে তো ওপরে এই ইটাই আমার এখানে যাই এই মোখানলা খেতিলা খোর পাহাড়ে চাই দোকান লই জেলা সবজি তুই নিয়ে ভেজিটেবলস খান তো অল্প সলপ হলে পাই আমি নাই তুই আমার সুপরা আনছে আমি তো তাতে লানা মই আগে তো কয়ে থাকালা ডাঙর ডাঙর খানে আছে হলে বি ইটু পুরা ডাঙর পে ঘুরে হলে বি ইটু খান তো লাস্ট ওলা আছে তো ইটু খান তো ইটু সবচেয়ে ছোট ওলা না ইটু খান আছে নহলে ডাঙর ডাঙর আছে দে ইটু তো আসল তো আর তাই লানা হার্ডি হার্ডি বি না থাকে খালি কুটি থাকে ইয়াতে ভিতরে ডাঙর ডাঙর খানে আছে খাতেন দে দেখাবো সাবে হাত পি মন গপ খোটা সাবে ইটু বনা বলে আছে লাস্টে ইনকা তাইখান
số phép của cái này giải thích bảo là phải mình mà rồi mới là phải rồi toàn một chút số phải chạy rồi rồi tu na bên bui tôi hay liên thay cả tụi tôi bảo ra bây giờ flatai sẽ có lấy tôi lúc protection phải chạy na giúp ra निकाल के ना दे पानी तो नो ट्यूसोल टेस ना तो फिर अरो इस कारण ये तो कुंभर रोलो पास में मुझे तो था लो नोटी तो आसुस ना तो डायरेक्ट पानी आते आए जो ना निकाल ये तो सब तो गिरा जा सके तो फिर आज तो इतु था लो वो ना मुखान इंगा आए कि ना इतु कान सब ना ये तो इंगा साइज में Mas kan pi, itu ya itu bra, kalau pi itu bra ingat terus lepas itu, nanti dia bisa sulit deh, makan terus boleh man dress nak kan, nanti dia bisa. Jadi, kalau biasa, jadi berani juga. Kalau kekala tu kota sulit bi. Tapi jatuh na itu kata mumna itu harvest school lah. Tiap malam muncul. Tapi gas tu ni gas ni ni apun kan bi jangan boleh bi. Tu kita sulit biasa sih, jadi bi. Nikah sih. Tu, sama muncul na. Itu hulau oleh sih tu apun kange dikhai juga. Tulai jentinga, jadi itu na. Kau pun naja na mungkin mau dikhai juga. Si manusia dah itu oleh itu na. Naja na mungkin ekta kita dah itu kerana. Cuba, saya dah itu. Tapi nikah oleh dia. Nikah oleh sih. Tadi, pula tuin kasih, tuin siapa dia? Rupa fitur dia bikin kasih mui tu beri kaji. Tadi fitur dia ingkar. Tuna, mita saya arah itu, kalau big sih nak kita lah flavors tuna, tu tu kalo. Tadi, so pula sekolah kasih. Tapi mita saya ro, big slab flavors ni saya. Harvest itu harvest kurang lebih macam susah nak wajah, kalau di terpan. Jangan. Itu tu bisa sana tu itu pramoy, arah pihak dia tu harvesting kru kuri khutam apa pihak dia na, apun kan je dikhati boleh ni itu kan ingat saya arah kiman payah semua pihak dia dikhati bo, tu saya tak jadi. Abis dia tu habtu thay di sini, arah itu borpale prana itu mati aje, hal dia si tu water dia na support boleh. Mati aja bra, itu na, ini kah, lulu je na, tapi lulu jangan halas de. Itulah patah na, itu local mustajun
pakai kini kana isi dia sah sedih. Kalau itu kali pesan lah. Mau itu kan ti ini tukul mas tajun itu pakai kena tu kalai apa pun kan jadi kayu bu. Enggak kau na tu kayu bu dia. Itu mau kan tu bisa sih tu. Panik jadi tu na. Nanti lausur dia bisa. Biar dia patrai kata tu ita. Utai kena tadi lu jauh leh ayat. Tadi patrai ayat lah na. Utai sih. Jadi pernah itu pani luai jaya makan, tu pani kisah je na. Ekta tu jadi pernah luai jaya, haru ekta tu incapal juga luai jaya. Jadi tu na, itu incapal tu aje tu pernah. Pani na, pasai tu boleh, bawa pernah tu pani pasai dia se. Tu makan lah pani kisah na, itu jadi pernah, itu port kisah se na, itu pernah je tak haru itu insina jaya se, isi lama se. Tapi kita tu ketemu sih, pura kita tu di sini tu kolab tu jana. Tapi aje brand kita, tu je sih tu ketemu sih. Tapi panik cik perasa tu sih. Aje tu na panik hal pernah dia perasa sih. Itu di dero je sih wall na, itu kiri jaga na panik la rasta tu pura blok kau sih haru. Itu sih tanpi lal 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 lingka aja sih. Man biar saja soli bi jatu. Pani thal berapa singkura sih? Sabhal boleh jawab lah. Sabi. Thani man biar. Aisyah. Soli bi jatu. Pani thal berapa aja sih? Sop khutam aja. Aisyah deh. Ah, thanks deh. Khutam aja. Ini kan Aisyah nanti. Thanks. Apa nak bisu tu pasih? Ah, chalo chalo, thanks. Thank you. Mita se mita. Oh, perwa main pi aja beri. Khatam. Khatam. Khatam aja. Aro tadi bawa ber last buat letih tuan eh, jadi jauh. Jadi sup pat kasih roshie. Sabi, kadang mom tu, iman payah. Kali ekta gas tiap rasi dia sabi tu. Ekta gas tiap iman payah. Atau, tadi ekta gas pun nalu ikan asyik lagi. Iti, weh tak kau. Sop ingat na, sapa kuri deh deh, sapa kuri na itu suka kuri deh aro, kerja deh itu ya tebal tu, 400 tingkat pikai, itu suka kuri na, saya, ni kah sapa kuri deh.